สวัสดีครับพี่น้อง มาแล้วครับ มื้อนี้มาพ้อกันอีก กับผมลุงสอน คนนอนนา คือเก่าคือเดิมเด้อครับพี่น้อง ครับ มาพ้อพี่น้องมื้อนี้ ก็ตรงกับวันศุกร์เนาะพี่น้องเนาะ วันศุกร์ วันที่ 30 นะครับ ส่งท้ายเดือนมกรา ส่งท้ายเดือนของ เดือนแรกของต้นปี 69 เนาะครับพี่น้องเนาะ อีกมื้ออื่นก็เป็นวันที่ 31 เป็นมื้อสุดท้ายของเดือนมกราคมนะครับ หลังจากนั้นก็จะเดือนกุมภานะครับพี่น้อง เริ่มย่างเข้าเดือนกุมภาครับ สำหรับราคามันสำปะหลังตอนนี้ก็เริ่มนิ่งนะครับ เริ่มนิ่ง เริ่มทรงตัว แต่บางร้านก็เริ่มปรับลดลงมาก็มีนะครับพี่น้อง เช่นอย่างมันรวมนะครับพี่น้อง บางร้านตอนนี้ก็ปรับลดลงมาเหลืออยู่ 2 บาท 20 สตางค์นะครับ ต่อกิโลกรัม ราคาตอนนี้ต่ำสุดแล้วก็ 2 บาท 20 สตางค์นะครับ ต่อกิโลกรัม ในเขตพื้นที่ในจังหวัดอุบลนะครับพี่น้อง ตอนนี้ราคาสูงสุด เท่าที่ผมได้ข้อมูลมานะครับ บางร้านตอนนี้ก็มีการซื้อสูงสุดอยู่ 2 บาท 40 สตางค์นะครับ ต่อกิโลกรัม ต่ำสุดก็อยู่ที่ 2 บาท 20 สตางค์นะครับ ต่อกิโลกรัม สำหรับทางบ้านพี่น้องเป็นจั่งใดน้อครับ ราคาถืกกว่านี้หรือว่าแพงกว่านี้ สำหรับราคาทางบ้านพี่น้องตอนนี้เป็นจั่งใดแหน่ครับ ได้ขายกิโลกรัมละจักบาท พี่น้องก็แจ้งเข้ามานำแหน่เด้อครับ แจ้งเข้ามาให้ลุงสอนได้ฮู้นำแหน่ครับ แจ้งมาให้พี่น้องชาวไร่มันสำปะหลังของเฮาได้ฮู้ได้รับทราบนำกันนะครับ พี่น้องได้ขายกันกิโลกรัมละจักบาทนะครับ ซอยๆ แจ้งเข้ามานำแหน่ครับ ครับ ช่วงนี้ราคามันสำปะหลังก็นิ่งเนาะครับพี่น้องเนาะ ตอนนี้พี่น้องเฮาเพิ่นก็เริ่มถอนมันสำปะหลัง พี่น้องบางเจ้าก็เริ่มเฮ็ดมันแห้งไว้นะครับ เพื่อชะลอราคาก่อนนะครับ เพื่อเก็บมันสำปะหลังแห้งไว้ก่อนนะครับ ถ้าเป็นมันสำปะหลังแห้งนะครับ มันก็จะสามารถเก็บได้นานหลายเดือนนะครับพี่น้อง ถ้าเป็นมันสด ถ้าพี่น้องถอนแล้ว ถ้าบ่เฮ็ดแห้ง ก็ต้องฟ้าวนำไปขายนะครับ ถอนมื้อนี้ ขายในมื้อนี้ หรือว่าถอนมื้อนี้ ขายมื้ออื่น สำหรับผู้ที่มีเครื่องไม้เครื่องมือเพียบพร้อมนะครับ มีเครื่องสับ มีที่ตาก มีลานตากนะครับพี่น้อง ช่วงนี้ก็แดดดีอยู่ดอกครับพี่น้อง ตากบ่กี่แดดก็แห้ง ก็สามารถนำเก็บไว้ก่อน รอราคาก็ได้เด้อครับพี่น้องเด้อ สำหรับราคามันสำปะหลังแห้งนะครับ ตอนนี้ทางจังหวัดอุบลนะครับ ทางเฮงพาณิชย์นะครับ เพิ่นก็รับซื้ออยู่กิโลกรัมละ 5 บาทกว่าๆ อยู่ครับพี่น้อง ตอนนี้บ่ต่ำกว่า 5 บาทนะครับ 5 บาทต้นๆ อยู่ครับพี่น้อง สำหรับราคามันสำปะหลังแห้งนะครับ ตั้งแต่เริ่มย่างเข้าปีใหม่เนาะครับพี่น้องเนาะ ตั้งแต่ต้นเดือนมกรานะครับ จนมาฮอดจะสิ้นเดือนมกราแล้วนะครับ ราคาก็ทรงตัวอยู่ครับตอนนี้ ยังบ่ปรับราคาขึ้นนะครับ บ่ปรับ บ่ขยับเขยื้อนขึ้นเลยนะครับ ราคามันสำปะหลัง ส่วนสาเหตุก็จะมาในหลายอย่างนำกัน อย่างแรกก็คือปริมาณนะครับ ผลผลิตตอนนี้ก็เริ่มออกสู่ลานหลายนะครับพี่น้อง ช่วงเดือนมกราต่อเดือนกุมภานะครับ เป็นช่วงที่พี่น้องเฮากำลังเริ่มเก็บเกี่ยวผลผลิตมันสำปะหลังนะครับพี่น้อง อาจเป็นสาเหตุที่เฮ็ดให้ราคามันสำปะหลังบ่มีการปรับขึ้นครับ อาจมาจากผลผลิตเพิ่มขึ้นนะครับพี่น้องตอนนี้ ส่วนสาเหตุอีกอย่าง ตามที่พี่น้องหลายๆ คนนะครับ อาจจะได้ยินข่าวนะครับ ทางโซเชียลนะครับพี่น้อง เรื่องมันสำปะหลัง เรื่องมันสวมสิทธิ์นะครับ มีการลักลอบ ถึงแม้นว่าจะมีการปิดด่านชายแดนไทยกัมพูชานะครับพี่น้อง ตอนนี้ ก็ยังมีการลักลอบขนนำเข้ามันสำปะหลังนะครับ จากกัมพูชานะครับ ครับ สำหรับราคาในช่วงต้นเดือนมกรานะครับ ต้นเดือนนี่แหละครับพี่น้อง ตั้งแต่ต้นเดือนนะครับ ต้นปีใหม่เป็นต้นมานะครับ ราคาตอนนั้นรู้สึกว่าปรับขึ้นเรื่อยๆ นะครับพี่น้อง จากมันสำปะหลังมันรวมนะครับ จากบ่ถึง 2 บาทนะครับพี่น้อง ก็เริ่มปรับขึ้นมาอยู่ 2 บาท 2 บาท 10 20 สตางค์นะครับ บางร้านก็ซื้ออยู่ 2 บาท 40 สตางค์ก็มีนะครับ ช่วงนั้นก็พี่น้องเฮาก็ลุ้นอยู่นะครับว่าราคาน่าจะถึง 3 บาทนะครับ ครับ พี่น้องชาวไร่มันสำปะหลังของเฮาก็ลุ้นนะครับ ลุ้นว่าจะถึง 3 บาทบ่หรือบ่ถึงนะครับ จนในที่สุดก็บ่ถึงจนได้เนาะครับพี่น้องเนาะ ตอนนี้จนมาฮอดปลายเดือนมกราคมนะครับ จะย่างเข้าเดือนกุมภาแล้ว ราคาก็ยังคงนิ่งนะครับพี่น้อง บ่ปรับ บ่ขยับเขยื้อนเลยนะครับ มันสำปะหลังก็เริ่มทยอยออกนะครับ พี่น้องเฮาก็เริ่มเก็บผลผลิต ช่วงปลายเดือนมกรา จะเข้ากุมภานี่นะครับพี่น้อง เริ่มเก็บเกี่ยวผลผลิตกันนะครับ อาจเป็นสาเหตุให้ราคามันสำปะหลังเริ่มทรงตัวนะครับพี่น้อง เนื่องจากผลผลิตออกสู่ตลาดหลายนะครับ ช่วงนี้ผลผลิตเริ่มออกสู่ร้าน เข้าสู่โรงแป้งหลายนะครับพี่น้อง เริ่มทยอยออกแล้ว พี่น้องเฮาเริ่มขุด เริ่มถอนกันนะครับ เพื่อออกมาขายครับ นี่คือหนึ่งสาเหตุที่เฮ็ดให้ราคามันสำปะหลังตอนนี้ชะลอตัวก่อนนะครับพี่น้อง เนื่องจากผลผลิตเริ่มออกมาหลายนะครับ ครับ เรื่องที่สองในมื้อนี้นะครับ ให้ผมเว้าแหน่จักหน่อยเนาะพี่น้องเนาะ เรื่องที่สองในมื้อนี้นะครับ ตามที่เป็นข่าวนะครับ พี่น้องเกษตรกร พี่น้องชาวไร่มันสำปะหลังหลายๆ คนก็คงจะได้เบิ่งข่าวกันอยู่เนาะพี่น้องเนาะ เมื่อบ่กี่มื้อที่ผ่านมานะครับพี่น้อง ลักลอบนำเข้ามันสำปะหลังนะครับ จากกัมพูชา ผ่านมาทาง สปป.ลาว แล้วก็ค่อยเข้ามาทางไทย ทางด่านช่องเม็กนะครับพี่น้อง ทางจังหวัดอุบลราชธานีนะครับ เรื่องนี้นะครับ สำหรับผมเองก็บ่มีข้อมูลที่แท้จริงนะครับพี่น้อง เรื่องนี้จะเป็นความจริงหรือว่าแค่คลิปที่หลุดออกไปทางโซเชียล หรือว่าอาจจะเป็นคลิปเก่าที่นำมาเผยแพร่ใหม่ จั่งซี้ก็อาจจะเป็นไปได้ หรือว่าคลิปนี้เป็นคลิปใหม่ อาจจะเป็นเรื่องจริง หรือว่าเป็นคลิปเก่าที่นำมาเผยแพร่ใหม่นะครับ ซึ่งเฮ็ดให้พี่น้องเข้าใจผิดไป ก็อาจเป็นไปได้ทั้งสองอย่างนะครับพี่น้อง ในส่วนนี้นะครับ ผมก็บ่ขอฟันธงนะครับพี่น้อง ว่าเป็นเรื่องจริงหรือบ่จริงก็บ่สามารถฟันธงได้นะครับพี่น้อง เพราะว่าผมก็บ่มีข้อมูลในส่วนตรงนี้นะครับพี่น้อง ก็แค่เบิ่งตามข่าวนะครับพี่น้อง เบิ่งแค่ตามข่าวมานะครับ ถ้าเป็นความจริงคืออย่างในข่าวนะครับพี่น้อง ก็เป็นเรื่องที่เฮ็ดให้พี่น้องเฮานี่วิตกกังวลนะครับ บ่สบายใจนะครับ ถ้าเป็นความจริงนะครับ ผลกระทบตามมาก็คือพี่น้องเกษตรกรผู้ปลูกมันชาวไทยเฮานะครับพี่น้อง ถ้ามีการลักลอบมันสำปะหลังนำเข้าจากกัมพูชาเข้ามาอีกครั้งนะครับ เมื่อวันที่ 25 มกราคมที่ผ่านมานะครับ จากกรณีมีการเผยแพร่คลิปแล้วก็ภาพรถบรรทุกจำนวนมากนะครับ เป็นการลักลอบมันสำปะหลังจากกัมพูชาเข้ามาในประเทศไทยนะครับ โดยอ้อมผ่านแนวชายแดนเพื่อนบ้านนะครับ พุ้นนะครับ ผ่านไปทาง สปป.ลาว ค่อยย้อนเข้ามา ผ่านมาทางด่านช่องเม็ก เรื่องนี้นะครับก็สร้างความกังวลให้กับประชาชนตามแนวชายแดนนะครับพี่น้อง โดยเฉพาะพี่น้องที่ปลูกมันสำปะหลังนะครับ ในช่วงที่ด่านชายแดนไทยกัมพูชามีมาตรการคุมเข้มงวด ส่งผลให้ราคามันสำปะหลัง ในประเทศขยับโตขึ้นนะครับพี่น้อง ช่วงเพิ่นปิดชายแดนห้ามนำเข้านะครับ ราคามันสำปะหลังก็เริ่มดีขึ้นมาเรื่อยๆ นะครับพี่น้อง ก็เคยสูงสุดถึงกิโลกรัมละประมาณ 2 บาท 50 สตางค์ถึง 3 บาทนะครับ ต่อกิโลกรัม หลังจากช่วงเปิดด่านนะครับ ราคาตอนนั้นก็ร่วงลงมาจากบาท 25 สตางค์นะครับ ก็ลงมาเรื่อยๆ นะครับพี่น้อง จนตกต่ำลงไปเรื่อยๆ หลุดบาท ต่ำสุดอีหลีนะครับ จนฮอด 80 สตางค์ ในพื้นที่ก็มีนะครับพี่น้อง ซื้อกันแค่ 80 สตางค์นะครับ ต่อกิโลกรัม ซึ่งถ้าหากปล่อยให้มีการลักลอบนำเข้าแบบนี้ต่อไป ราคามันสำปะหลังที่พี่น้องเฮามีความหวังนะครับ ความหวังคาดว่าจะได้ราคาถึง 3 บาทนะครับ ถ้ามีการลักลอบเข้ามาจั่งซี้ อาจจะถูกลงครับ เรื่องนี้ก็เฮ็ดให้พี่น้องเกษตรกรผู้ปลูกมันนี่บ่สบายใจนะครับพี่น้อง เรื่องนี้ถ้าเป็นความจริงนะครับ ผมว่าเดือดร้อนแน่นอนนะครับ พี่น้องเกษตรกรชาวไร่มันสำปะหลังของเฮานี่ เดือดร้อนอีกระลอกแน่นอนนะครับ ถ้ามีการนำเข้ามันสำปะหลัง ถ้ามีการลักลอบนำเข้ามันสำปะหลังจากประเทศกัมพูชานะครับ เข้ามาในไทย เป็นเรื่องใหญ่เลยครับพี่น้อง สำหรับพี่น้องเกษตรกรผู้ปลูกมันสำปะหลังนะครับ หลังจากข่าวแล้วก็คลิปนี้ได้เผยแพร่ออกไปนะครับ ก็มีชาวเน็ตได้เข้ามาคอมเมนต์อย่างมากมายนะครับ ครับ ต่อมาก็มาเบิ่งราคามันสำปะหลังกันต่อเนาะครับพี่น้องเนาะ ว่าราคามันสำปะหลังตอนนี้ทางโรงแป้งใดแหน่ปรับขึ้นหรือว่าลดลงนะครับพี่น้อง ครับ มาเริ่มเบิ่งราคาจากจังหวัดขอนแก่น โรงแป้งแก่นเจริญนะครับ อำเภอกระนวน จังหวัดขอนแก่นเนาะพี่น้อง มื้อนี้เชื้อแป้ง 30 เปอร์เซ็นต์นะครับ มื้อนี้เพิ่นซื้ออยู่กิโลกรัมละ 3 บาท 15 สตางค์นะครับ 25 เปอร์เซ็นต์ กิโลกรัมละ 2 บาท 75 สตางค์นะครับ ส่วนทางจังหวัดนครราชสีมานะครับ โรงแป้งโชคยืนยง มื้อนี้ 30 เปอร์เซ็นต์นะครับ มื้อนี้เชื้อแป้ง 30 เปอร์เซ็นต์ เพิ่นซื้ออยู่กิโลกรัมละ 2 บาท 95 สตางค์นะครับ 25 เปอร์เซ็นต์ 2 บาท 45 สตางค์ ไปทางสุรินทร์นะครับพี่น้อง โรงแป้งซีไวไวโกลบอลนะครับ มื้อนี้เชื้อแป้ง 30 เปอร์เซ็นต์นะครับ เพิ่นซื้ออยู่กิโลกรัมละ 3 บาท 10 สตางค์ 25 เปอร์เซ็นต์ 2 บาท 85 สตางค์นะครับ ต่อกิโลกรัม จังหวัดชัยภูมินะครับ ไปเบิ่งทางชัยภูมิเนาะพี่น้อง บริษัทธนวัฒน์อินเตอร์สตาร์ชจำกัดนะครับ เชื้อแป้ง 30 เปอร์เซ็นต์นะครับ มื้อนี้เพิ่นซื้ออยู่กิโลกรัมละ 3 บาท 25 สตางค์นะครับ ส่วน 25 เปอร์เซ็นต์ กิโลกรัมละ 2 บาท 75 สตางค์นะครับ ต่อกิโลกรัม มาเบิ่งราคาทางบริษัทแป้งมันแสงเพชรจำกัดนะครับ เชื้อแป้ง 30 เปอร์เซ็นต์ มื้อนี้ซื้ออยู่ 3 บาท 30 สตางค์นะครับพี่น้อง 25 เปอร์เซ็นต์ 2 บาท 80 สตางค์ ไปเบิ่งทางกาฬสินธุ์นะครับ บริษัทอีสานพรีเมียมสตาร์ชจำกัดนะครับ เชื้อแป้ง 30 เปอร์เซ็นต์ มื้อนี้กิโลกรัมละ 3 บาท 10 สตางค์นะครับ 25 เปอร์เซ็นต์ 2 บาท 65 สตางค์นะครับ ครับ ต่อมาไปเบิ่งราคาทางจังหวัดเลยกันนะครับ โรงแป้งมัน จ.เจริญมาร์เก็ตติ้งนะครับ มื้อนี้เชื้อแป้ง 30 เปอร์เซ็นต์ เพิ่นซื้ออยู่กิโลกรัมละ 3 บาท 15 สตางค์นะครับ 25 เปอร์เซ็นต์ 2 บาท 75 สตางค์นะครับพี่น้อง นี่ก็เป็นราคาแต่ละจังหวัดนะครับ จากทางโรงแป้งนะครับพี่น้อง บางร้านก็ปรับขึ้น ส่วนราคาปรับขึ้นนี่หายากอยู่พี่น้อง 10 โรงแป้งจะปรับขึ้นอีกดอกโรงแป้งหนึ่งครับพี่น้อง ต่อมาก็มาเบิ่งราคารับซื้อหัวมันสด จากทางโรงแป้งจังหวัดนครราชสีมานะครับ มีเชื้อแป้ง 30 เปอร์เซ็นต์ กับ 25 เปอร์เซ็นต์นะครับ เดี๋ยวมาเบิ่งราคากันเลยนะครับ มาเริ่มที่อำเภอเมือง มื้อนี้อำเภอเมือง เชื้อแป้ง 30 เปอร์เซ็นต์นะครับ เพิ่นซื้ออยู่ 2 บาท 2.70 ถึง 2 บาท 80 สตางค์นะครับ ส่วน 25 เปอร์เซ็นต์ 2 บาท 30 สตางค์ ถึง 2 บาท 40 สตางค์นะครับ ต่อกิโลกรัม อำเภอปักธงชัย 30 เปอร์เซ็นต์ 2 บาท 80 สตางค์ 25 เปอร์เซ็นต์ 2 บาท 40 สตางค์นะครับ สีคิ้วนี่เพิ่นปรับขึ้นนะครับพี่น้อง จากเสื้อแป้ง 30 เปอร์เซ็นต์นะครับ จากกิโลกรัมละ 2 บาท 85 สตางค์นะครับ มื้อนี้ปรับขึ้นเป็น 3 บาท 5 สตางค์นะครับ ต่อกิโลกรัม มาเบิ่งทางอำเภอสีคิ้วนะครับพี่น้อง มื้อนี้เพิ่นปรับราคาขึ้นเด้อครับ จากเสื้อแป้ง 30 เปอร์เซ็นต์นะครับ จาก 2 บาท 85 สตางค์ มื้อนี้ปรับขึ้นเป็น 3 บาท 5 สตางค์นะครับพี่น้อง ปรับขึ้นไป 20 สตางค์นะครับ ต่อกิโลกรัม มาเบิ่งราคาทางอำเภอสีคิ้วนะครับพี่น้อง มื้อนี้อำเภอสีคิ้วเพิ่นปรับขึ้นอยู่เด้อครับพี่น้อง เสื้อแป้ง 30 เปอร์เซ็นต์นะครับ จากกิโลกรัมละ 2 บาท 85 สตางค์ มื้อนี้ปรับขึ้นเป็นกิโลกรัมละ 3 บาท 5 สตางค์นะครับพี่น้อง ปรับขึ้นไป 20 สตางค์ต่อกิโลกรัมนะครับ ส่วน 25 เปอร์เซ็นต์นี่ก็ปรับขึ้นคือกันนะครับ จาก 2 บาท 55 สตางค์นะครับ มื้อนี้ปรับขึ้นไป 2 บาท 65 สตางค์นะครับ หนองบุญมาก ปรับราคาขึ้นคือกันนะครับ จากเสื้อแป้ง 30 เปอร์เซ็นต์นะครับพี่น้อง จากกิโลกรัมละ 2 บาท 90 สตางค์นะครับ มื้อนี้ปรับขึ้นไป 5 สตางค์นะครับ เป็นกิโลกรัมละ 2 บาท 95 สตางค์นะครับ ต่อกิโลกรัม ส่วน 25 เปอร์เซ็นต์นะครับ ปรับขึ้นคือกันเนาะครับพี่น้อง จาก 2 บาท 60 สตางค์นะครับ ปรับขึ้นไปเป็น 2 บาท 65 สตางค์นะครับ ครบุรีนี่ปรับลดลงนะครับ จาก 2 บาท ครบุรีนะครับพี่น้อง ปรับลดลงนะครับ เสื้อแป้ง 30 เปอร์เซ็นต์นะครับ จากกิโลกรัมละ 2 บาท 80 สตางค์ มื้อนี้ปรับลดลงเหลือ 2 บาท 75 สตางค์นะครับ ต่อกิโลกรัม ส่วน 25 เปอร์เซ็นต์นี่ก็ปรับลดลงคือกันนะครับ จากกิโลกรัมละ 2 บาท 50 สตางค์นะครับ มื้อนี้ปรับลดลงเหลืออยู่ 2 บาท 45 สตางค์ต่อกิโลกรัม สำหรับเสิงสางนะครับ ปรับขึ้นนะครับพี่น้อง เสื้อแป้ง 30 เปอร์เซ็นต์นะครับ จากราคากิโลกรัมละ 3 บาท 20 สตางค์นะครับ มื้อนี้ปรับขึ้นไปเป็น 3 บาท 25 สตางค์นะครับ ต่อกิโลกรัม ปรับขึ้นไป 5 สตางค์นะครับ ต่อกิโลกรัม สำหรับเสื้อแป้ง 30 เปอร์เซ็นต์ ส่วน 25 เปอร์เซ็นต์นะครับพี่น้อง ก็ปรับขึ้นคือกันนะครับ จากกิโลกรัมละ 2 บาท 80 สตางค์ มื้อนี้ปรับขึ้นเป็น 2 บาท 85 สตางค์นะครับ พิมายนี่ก็ปรับขึ้นคือกันนะครับพี่น้อง เสื้อแป้ง 30 เปอร์เซ็นต์นะครับ จากกิโลกรัมละ 2 บาท 85 สตางค์ มื้อนี้ปรับขึ้นไป 2 บาท 90 สตางค์นะครับ ต่อกิโลกรัม สำหรับเสื้อแป้ง 25 เปอร์เซ็นต์นะครับ จาก 2 บาท 45 สตางค์ มื้อนี้ปรับขึ้นไปอีก 5 สตางค์นะครับ เป็น 2 บาท 50 สตางค์ต่อกิโลกรัมนะครับ ด่านขุนทดคงที่นะครับพี่น้อง เสื้อแป้ง 30 เปอร์เซ็นต์ กิโลกรัมละ 2 บาท 95 สตางค์ 25 เปอร์เซ็นต์ 2 บาท 45 สตางค์นะครับ ขามทะเลสอ 30 เปอร์เซ็นต์ กิโลกรัมละ 2 บาท 95 สตางค์ 25 เปอร์เซ็นต์ 2 บาท 45 สตางค์นะครับ ชุมพวง ปรับขึ้นนะครับพี่น้อง ชุมพวง เสื้อแป้ง 30 เปอร์เซ็นต์นะครับ จากกิโลกรัมละ 2 บาท 90 สตางค์ ปรับขึ้นมื้อนี้เป็น 3 บาทต่อกิโลกรัมนะครับ สำหรับเสื้อแป้ง 30 เปอร์เซ็นต์ ปรับขึ้นไป 10 สตางค์ต่อกิโลกรัมนะครับ ส่วน 25 เปอร์เซ็นต์นะครับ ปรับขึ้นไป 10 สตางค์คือกันนะครับพี่น้อง จาก 2 บาท 50 มื้อนี้ปรับขึ้นเป็น 2 บาท 60 สตางค์นะครับ บัวใหญ่คงที่นะครับพี่น้อง เสื้อแป้ง 30 เปอร์เซ็นต์นะครับ มื้อนี้รับซื้ออยู่กิโลกรัมละ 3 บาท 10 สตางค์นะครับ ต่อกิโลกรัม 25 เปอร์เซ็นต์ กิโลกรัมละ 2 บาท 60 สตางค์นะครับ ต่อกิโลกรัม นี่ก็เป็นราคามันสำปะหลังที่เพิ่นรับซื้อมันสดจากพี่น้องนะครับ ณ โรงแป้งจังหวัดนครราชสีมานะครับพี่น้อง ครับพี่น้อง สำหรับมื้อนี้ผมก็มีราคามันสำปะหลังแต่ละจังหวัดนะครับ มาแจ้งกับพี่น้องชาวไร่มันสำปะหลังอีกเช่นเคยนะครับพี่น้อง ครับ มาถึงช่วงท้าย ก่อนจะจากกันมื้อนี้เนาะพี่น้องเนาะ ผมลูกศรเองก็ขอให้พ่อแม่พี่น้องชาวไร่มันสำปะหลังทุกท่านทุกคนนะครับ จงมีสุขภาพแข็งแรงนะครับ อย่าเจ็บ อย่าจน ร่ำร่ำรวยรวยนำกันเด้อครับพี่น้องเด้อ เอาไว้มื้อหน้าพ้อกันใหม่เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ขอขอบคุณครับ สวัสดีครับ